బ్రేకింగ్ న్యూస్ చూస్తున్నాం. కర్నూలు జిల్లా ఎమ్మిగనూరు వైసీపీలో ముసలం ముదురుతుంది. ఎమ్మిగనూరు నియోజకవర్గంలోని వైసీపీలో అంతర్గత విభేదాలు కొనసాగుతున్నాయి. మాజీ ఎంపీ బుట్టా రేణుక, మాజీ ఎమ్మెల్యే చెన్నకేశవరెడ్డి మధ్య వర్గపోరు మరోసారి బయటపడింది. మాజీ ఎంపీ బుట్టా రేణుకపై మాజీ ఎమ్మెల్యే చెన్నకేశవరెడ్డి సెటైర్లు వేశారు. ముగ్గుల పోటీలు పెట్టి బ్రెడ్లు పంచితే నాయకులు కారంటూ ఎద్దేవా చేశారు. ఇద్దరు నాయకులను పట్టుకుని తిరిగితే నాయకులు కారణ అయినా కింద నుంచి క్యాడర్ ఉంటేనే నాయకులు అవుతారంటూ వ్యంగ్యాస్త్రాలు సంధించారు.